大家好，歡迎來到初心客家。這隻節目，逐日都在這同你共下分享客家个大細事。𠊎係主持人阿年妹。今晡日𠊎愛來講一場當有意思个工作坊節記，主題係分人工智慧成為族群轉譯者。這場工作坊在2026年5月22號舉辦，適合原住民族研究、客家研究、人工智慧同資訊科技領域个學者，共下來想一隻問題：科技發展到這下，人工智慧係毋係毋單淨做得𢯭手提高效率，還做得𢯭手保存語言、理解文化、連結族群个記憶？這隻題目聽起來異新，毋過佢愛處理个問題其實當深，因為無論係客語，抑係原住民族語，這下都愛面對語言流失、世代斷層、文化知識無法度完整傳下去个挑戰。看著長輩一個一個變老，屋下細人仔越來越少用母語講話，山林知識、庄頭故事、婚俗禮儀、祭典記憶慢慢仔變少。𠊎等就愛問，有可能用人工智慧同這兜記憶留下來，分後代做得繼續理解無？工作坊一開始，中央研究院研究員葉永煸院士用宏觀个角度提醒大家，人工智慧毋單係科技革命，乜係人類重新思考自家位仔个時節。人工智慧行入生活各面向，科技就毋好淨在工程領域肚自家發展，還愛同人文、社會科學、族群研究有深度對話。因為科技若係無去理解人，該就會變成零出零發个工具。科技若係有文化敏感度，就有可能變成𢯭手社會个力量。中山大學社會學系巴清雄副教授對魯凱族文化經驗出發，講到部落知識保存个緊急性。佢提醒大家，當多長輩肚个文化記憶、語言能力、山林知識，隨等時間當遽就會消失忒。這兜知識毋係淨寫做文字就做得保存，因為文化肚有表情、有聲、有記憶、有情感，還有生活場景。像魯凱族个百合花、石板屋、農作同婚俗文化，背後都毋係單一資料，係歸套个生活世界。這對客人乜有當大个提醒。𠊎等客庄乜有當多知識，係囥在長輩个口頭故事肚、節慶儀式肚，囥在伯公下、伙房肚、田坵水圳脣。若係淨用文字保存，會少忒聲音；淨用照片保存，會少忒講話个情緒；淨用資料庫保存，還會少忒人同地方个感情。故所，人工智慧係講變成族群轉譯者，就毋好淨翻譯字詞，還愛知得文化脈絡。中央大學資訊工程學系吳曉光教授分享生成式人工智慧仰仔應用在部落記憶保存。佢提出一隻當有啟發性个方向：透過相片、影音、口述訪談等多種資料，建立做得互動个虛擬伴，𢯭手長輩進行數位懷舊旅程。這毋係淨問問題、收答案，顛倒係透過影像同聲音，慢慢仔同長輩个生命故事講出來，分記憶做得重新整理、補充、延續。這裡肚有一隻關鍵个觀念：記憶毋係死个資料，記憶係做得分人喊醒、整理，再過創造个。長輩看著頭擺个相片，可能會想起一段屋下个故事；聽著一條老時个歌仔，可能會講出一隻當久無人提起个地名。人工智慧若係設計來好，就做得像一個有耐心个訪談者，陪長輩慢慢仔行轉自家个生命路。葉世強教授進一步提出，有溫度个記憶保存，這句話當重要，因為文化保存若係淨看文字同影像，還係毋罅。人講到某段記憶个時節，目珠會有光，聲會變細，會開容笑面，乜可能會有一息仔心酸。透過表情辨識語音分析、目珠、停動追蹤同生理信號，人工智慧有機會尋轉回憶過程肚个情感變化，建立一種情感地圖。若係用客家个角度來想，這就像𫣆聽阿婆講頭擺个事，真正餳人个，毋單淨係事件本身，還有佢講个聲、頓腳个所在、笑个樣仔、講到某隻人名字个心情。客家知識若係愛保存，毋好淨賰講了麼个，還愛保存仰仔講，做麼个講，到哪位會有感覺。這種有溫度个資料庫，正會變成真正个記憶資料庫。聯合大學客家研究學院張成基教授就用客語人工智慧做例仔，來講低資源語言仰仔透過科技保存同活化。客語同原住民族語共樣，都面對語料毋罅、世代斷層、腔調差別、使用場域變少个問題。係講資料毋罅，人工智慧就學毋好。若係資料無整理，模型就會亂講；係無文化脈絡，翻譯就會變成字面搬運定定，無法度傳達出真正个意思。張成基教授紹介團隊近年開發个客語打嘴鼓機器人、客語學習平台同互動機器人，乜進一步講到檢索增強生成、語言模型、知識庫、智慧代理人這兜方法。這兜技術个重點，毋係分機器自家亂出答案，係同做得信任个資料、數位典藏、多語資料、跨地个知識整合起來，建立做得繼續更新个客家知識庫。換句話來講，人工智慧愛變聰明，背後愛有好个客家知識體系做支持，這正係𫣆這駁仔當輒講个問題。人工智慧愛𢯭手客語，毋係淨翻譯一篇文章就好。佢愛知𠊎兜同𫣆个差別，愛知𢯭手正係自然个講法，愛知後生人比年輕人較接近客語个習慣，乜愛知有兜詞做毋得硬照華語搬過來。人工智慧係無語料庫、無社群修正、無專家校對，就當會產生幻覺。係講有系統个知識庫，就會慢慢仔變成做得倚恃个文化伴。中央大學客家語文暨社會科學學系張漢必教授對社會科學角度提醒，人工智慧高低差同族群主流化个問題。這點當重要，因為人工智慧看起來中立，其實毋係一定中立，係講資料本身倚向主流語言、主流文化、主流族群。該人工智慧學出來个世界，乜會倚向主流。弱勢族群若係淨做使用者，無參與資料建置、規則設計、知識生產，就有可能在數位時代再過被邊緣化。故所，分人工智慧變成族群轉譯者，毋係淨交分工程師處理。族群社群自家愛有話語權，愛有資料主權，愛參與設計。語言个藥方、族群資料庫、文化授權、資料倫理，這兜都毋係附帶問題，絕對係核心問題。係無這兜設計，人工智慧可能會變成數位殖民个工具。有這兜設計，人工智慧就可能變成文化正義同社會平等个力量。這場工作坊分𫣆看著一隻新方向。人工智慧毋單止係問答工具，佢做得做記憶保存者、語言陪練者、文化解釋者、知識轉譯者。對客家來講，這代表𫣆做得用人工智慧來整理客語語料，建構客家知識庫，設計客語打嘴鼓機器人，保存長輩口述歷史，乜做得分後生人用較自然个方式話兼客家。毋過， 𫣆乜愛記得，人工智慧毋係文化傳承个主人，真正个主人還係人，係社群，係屋下，係庄頭，係部落，係逐個肯講、肯聽、肯記、肯傳个人。人工智慧做得𢯭手，毋過毋好取代人个關係；做得轉譯，毋好同文化變成情感个資料；做得生成內容，還係愛有人來判斷、校對、負責。故所，族群轉譯者這隻講法盡傷人个所在，就係佢毋係講機器取代文化，係講科技行入文化現場，學會尊重差別、理解脈絡、保存情感，落尾𢯭手無共世代重新連結。等到人工智慧開始學會講族群个話，佢承載个就毋單係資料同技術，還有人个記憶、情感同共同个未來。這就係今晡日初心客家同分享个大細事。希望𫣆在人工智慧緊行緊遽个時代，毋單淨問科技有幾多个能力，乜愛問科技係毋係有溫度、有倫理、有文化理解。係講做得共下打拚，人工智慧就毋單淨係零鋪零挖个工具，佢會變成連結頭擺同未來、傳統同創新、客家同各族群个一座橋。